ရိသတ်များလုံးကို Opera Ghost Story နဲ့ပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ channel ဆိုရင်ဒီကနေ့မှာတော့စာရေးဆရာရီရီထေးရဲ့ကျွန်ုပ်နဲ့ထူးဆန်းသောအရိုးစိုးဆိုတဲ့ပရာဇလန်လေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။မြတ်ဗုဒ္ဓရဲ့ဂုဏ်တော်ဂါလာတော်များကိုရွတ်ဖတ်တဲ့ဆေခြင်းအဖြစ်ဘေးအန္တရာယ်ဆိုးများနဲ့ကြုံတွေ့ရပေမဲ့အဲ့ဒီအန္တရာယ်တွေမှလွတ်ကင်းရတယ်။ဘေးဒုက္ခဆိုးများနဲ့လည်းကြုံရမဲ့ဘေးမှမကြုံတွေ့ပဲနဲ့လွတ်မြောက်ကျော်လွှားနိုင်ပါတယ်။တန်ဘုတ်တေကာရာတော်ကြီးကိုနေဆိုင်စွာနေစဉ်ပူဇော်ခဲ့သူတယောက်ရဲ့ဖြစ်ရမှာအံ့ဖွယ်အတိဘေးရနေမှာကင်းလွတ်ခဲ့ရပါတယ်။ထို့သူမှာတော့ဒိုင်ဘာတန်ဝင်းဆိုသူပဲ။သူရဲ့ထူးခြားတဲ့ဖြစ်စဉ်ကတော့ကိုတန်ဝင်းရဲ့လုကနေစဉ်ရင်ငုံရှာတဲ့ဒိုင်ဘာတူဖြစ်ပါတယ်။ဒိုင်ဘာအလုံးမှာရေပြင်းမှာလုံရတဲ့အလုံးဖြစ်ပါတယ်။ရေပြင်းအမြဲတည်ငြိမ်နေရမှာမဟုတ်ပါဘူး။ရှားတီဟုတို့အခြေအနေကယခုကောင်းနေပေမဲ့တမဟုတ်ချင်းလိုင်းထန်ရင်လည်းလိုင်းထန်လာတတ်တယ်။တည်ငြိမ်ခြင်းအမြဲမရှိပါဘူး။တခဏအတွင်းပြောင်းလဲရင်လည်းပြောင်းလဲသွားတတ်တယ်။ကိုတန်းဝင်းရဲ့အလို့ရှိမှာတော့ဥဆိုးမောင်ဖြစ်ပြီးမြင့်တဲ့ပင်လယ်ဝအတွင်းနစ်မြုပ်နေတဲ့မော်တော်ပြက်တွေတမောပြက်တွေကိုလက်ခစားနဲ့တူးဖော်ပေးတဲ့လုပ်ငန်းရှင်ဖြစ်ပါတယ်။အဲ့ဒီလုပ်ငန်းရဲ့အမည်ကတော့တိမ်ပြန်တမောပြက်ဆက်ယူရေးလုပ်ငန်းဖြစ်ပါတယ်။အဲ့ဒီလုပ်ငန်းကအသက်အန္တရာယ်နဲ့နှီးပေမဲ့ဝင်ငွေကောင်းတဲ့လုပ်ငန်းတရဖြစ်ပါတယ်။အဲ့ဒီလုပ်ငန်းရဲ့သဘောတဘာဝမှာရေထဲမှာနှင်းမြုပ်နေတဲ့တမောပြက်တွေကိုအစိုးရထံမှာလေးလံတင်ပြီးဆွဲရပါတယ်။တူးဖော်ခွင့်ပါမင်းကြမှာသာလေတမောပြက်ကိုတူးဖော်ကကန်းဆက်ကိုဆွဲယူခွင့်ပြုပါတယ်။ဦးစိုးမောင်ကသူကိုယ်ရင်ပါမင်းရှောက်သူမဟုတ်ပါဘူး။ပါမင်းကြပြီးသူများကအခကျင်းငွေပေးပြီးတော့ဦးစိုးမောင်တို့အလုပ်အချင်းဖြစ်ပါတယ်။ဒီလုပ်ငန်းဟာလွယ်ကူတဲ့အလုပ်မဟုတ်ပါဘူး။တင်မောပြက်တွေတွေ့တဲ့အခါမှာတင်မောပြက်ရဲ့တရှိပုံအနေထားကိုပထမဦးစွာကြည့်ရပါတယ်။တင်မောမှာတိမ်ဆုံပြီးမြုပ်နေသလား၊မမက်နဲ့မြုပ်နေသလား၊တဲဘလောက်ဖုံးနေသလဲဆိုပြီးတော့လားပေါင်းများစွာကြည့်ရှုဆက်ဆဲပြီးမှအလုပ်ရှင်ကိုတွေ့ရှိချက်တွေပြန်ပြောပြရတယ်။အဲဒီအခါအလုပ်ရှင်ကဘလို့တည်ယူရမှာ哦အားလုံးတိုင်ပင်ပြီးမှဆုံးဖြတ်ကြတယ်။ဥဆုံးမောင်ရဲ့အလုံးမှာတော့ဒိုင်ပါ5ဦးထားရတယ်။လူချမ်း5ယောက်စုစုပေါင်းအလုံးသမား10ယောက်ခန့်ရှိပါတယ်။မော်တော်ဘုတ်တစ်စီးနဲ့မော်တော်ဘုတ်မောင်းသူတဦးရှိပါတယ်။၎င်းတို့ဖွင့်ရမြက်အတွင်းမှာမော်တော်သေးကလေးမှအစရန်ကုန်မြို့ဝအနီးမှာနစ်မြုပ်သွားတဲ့တမောကြီးများထိတူးဖို့တည်ယူကြရတယ်။အဲ့ဒီနေ့ကတိမ်ပြန်ဖွဲ့ကိုတမောတည်ယူဖို့အလုံးကိစ္စလာရောက်အံ့နိုင်ခဲ့တယ်။ပင်လယ်ဝအနီးမှာလုံးခဲ့တဲ့နှစ်ပေါင်း30ကျော်ကနှစ်မြုပ်ခဲ့တဲ့တမောတစ်စဲချင်လို့ပါတယူခွင့်ပါမဲကြပြပြီလားကြပြပါပြီဒါဆိုနှစ်မြုပ်သွားတဲ့နေရာရဲ့ခမန်းမြေပုံရောပါလာခဲ့လားပါလာခဲ့ပါတယ်ကောင်းပါပြီကျွန်တော်တို့အလုံးအပ်ပြီးတလအတွင်းတယူပေးပါမယ်ပိုင်ရှင်ဦးစိုးအောင်နဲ့အလုံးအတွက်ကြားသိငွေကိစ္စစကားပြောပြီးနောက်စည်ရန်ငွေပေးချေသွားပါတယ်ဦးစိုးအောင်မှာတမောပြက်စည်ရွေးကိစ္စကိုလက်ခံပြီးနောက်ဒိုင်ဘာဦးနေအောင်နဲ့ဒိုင်ဘာတန်းဝင်းတို့မနေ့ပြန်မနေ့မှာစာပေးဆင်းရမယ်။မနေ့9နာရီလောက်အရောက်လာခဲ့ပါ။ဟုတ်ကဲ့ပါဆရာ။ဒိုင်ဘာအုံးစုပြောသွားတယ်။တမောပြက်တစ်ခါဆင်းရင်တလခန့်လောက်ကန်ရပြီးဝေစားရှင်တဲ့အတွက်အားလုံးပျော်ရွှင်စွာရှိခဲ့ပါရဲ့။အိမ်ကိုပြန်ရောက်တဲ့အခါအလုတ်အကြောင်းပြောပြတော့မိခင်ကြီးကငါသာအလုတ်သွားရင်တန်ဘုတ်တွေကာရာတော်ကြီးကိုဆယ်ကောင်းရွှတ်ပြီးမှသွားတော့ဒီကာရာတော်ကြီးကအန္တရာယ်ကင်းနေကွယ်ဟုတ်ကဲ့ပါအမေကိုတန်းဝင်းကမိခင်ကြီးမှတဲ့အတိုင်းအိမ်မမထွက်ကွာခင်ဖယားရှစ်ကိုအမြတ်တန်းဝေပြီးနောက်တန်ဘုတ်တွေကာရာတော်ကြီးကိုဆယ်ကောင်းရွတ်ဖတ်ပြီးမှအလုတ်ကိုသွားခဲ့ပါတယ်ကဲမင်းတို့လူဆုံးပြီဆိုတော့တမောပြဲရှာဖို့လုံးကြပြီတော့ဒီမှာမြေပုံကြောင်ယူသွားဟုတ်ကဲ့ပါဆရာကဲမော်တော်ပုတ်ဆရာဦးဝင်းတင်ကိုခေါ်ပြီးတော့စာပြီးဆင်းပြီးတော့ဟုတ်ကဲ့ပါဆရာဒိုင်ဘာတန်ဝင်းဒိုင်ဘာနေအောင်နဲ့မော်တော်ဘုတ်မောင်သူသုံးသားကတင်ပြမြင်ရတဲ့မော်တော်ဘုတ်ကလေးနဲ့စတင်ထွက်ခွာလာခဲ့တယ်။မကြာမီပင်လယ်ဝအနီးကိုရောက်ရှိလာခဲ့တယ်။ဒိုင်ဘာတန်ဝင်းကမြေပုံကြမ်းကိုထုတ်ကြည့်ပြီးနောက်မြေပုံမှာပါရှိတဲ့အကွာအဝေးကိုတွက်ချက်ပြီးနောက်ကိုနေအောင်မြေပုံရဆိုရင်ဒီအနီးတဝိုက်မှာဖြစ်မယ်။ဟုတ်တယ်ကိုတန်ဝင်း။ဒါဆိုရင်မော်တော်ဘုတ်ကိုဒီနားမှာပဲရှင်းလိုက်တော့ဟုတ်ကဲ့ပါဆရာ။မော်တော်ဘုတ်ကိုမြေပုံအကွာအဝေးတိုင်းရက်တန့်စီပြီးနောက်၎င်းတို့နှုတ်ဦးသားကရင်ကုန်ကရိယာရီကိုဝတ်ဆင်ကရေထဲကိုခုန်ဆင်းလိုက်ပါတယ်။အ
ไอ้น่ะอาจารย์เงินเชิงโอเคอ่ะฮะฮู้มาเต็มอ๊อบเจ้ากูจุ่ยไปขั้นแล้วเนี่ยมาเต็มอ๊อบเจ้าจิ้วซาเต็มตัวลายยาเลยไต่บ้านตาวิงก้าไต่บ้านเนี่ยกูเล่นเชิงเนี่ยเชื่อเปล่ากันไอ้เนี่ยสิ่งกูตัวเกเรเต็มพี่เต็มอ๊อบจิ้วนิ้วเสียวสิลาเกเรเต็มอ๊อบจิ้วอ่ะรอเป็นเชิงอ่ะนิ้วเขยเลยไม่ตีบ่าวเต๋อเรื่องตัวเป็นพ่อเนี่ยเต็มอ๊อบเลี้ยงเด็กชูกันจูบเปียไป แต่เจ้ามารอแต่งเสียชัดๆไต่บ้านตั้งไว้โน่นหน้าอุตากาปัจจามาสาวเอพีแต่มอบยาเอพีเป็นใบหูแบบปีลีลาเกเรแต่มอบยามาเต้รุยอารมณ์จมพองในโลกตามันเสียงบุพเชนัยจิมชีจังตุ้ยเสียเอไอหนาวแต่มอบเชนเนี่ยวันใบปันเอเจวคำมันไต่ตัวจิมพิวเกเรปีนอบยามาเชนี่ไต่ตัวปีหนาวแต่มอบยาจีเอด้วยมันเชนิวจีชูสิบุไต่บ้านตั้งไว้มา ไต่บ้านตั้งเวงาเอเชียอุตสังกาแต่มอเตียจีอัดเรียนไปโอ้แต่พี่พี่วิ่งเอาเขวารีที่เราวิ่งเอาเขวามาจามีเฉยมาแต่มอวันไปนามาเมย์เมย์แต่ละคนนั่นนี่ลายอะไรไต่บ้านตั้งเวงาเอริเมย์เมย์แต่ละคนบรรลุอายุวัตถุมันมันตีโลสับไปมันตัวเราเวกขนาดเช็ดจังกาไต่บ้านยังกูเช็ดยังไงเดแล้วก็นู่นน่ะอุตส่าห์เช็ดจังไป อันนี้ไม่ไม่ชาวทัวร์เราชาลาบ่ายไอ้หนาวเราชาหมู่ปู่หมู่พี่แทงกันสิไล่เนี่ยชาลาลูกใจบ้านตั้งวินุนน่ะอุตส่าห์ไปก้าวสวรรค์เช็ดจะมันในนายเบ้อาจารย์เนี่ยเอากูเชิงทูนี่เลยพะลูกเป็นเรื่องมาชีวิตพี่แทงสวะเราชาอยากตั้งเลี้ยวเส้นทางนี้สิอันนี้พี่แทงเนี่ยสิไล่เนี่ยเนี่ยตัวไม่น่าจะง่ายที่จะเข้าอ่ะเชิงพี่สวะทัวร์ละกันเลย แล้วก็ยังขนาดกูอารมณ์เสียบีโรไม่เปล่าเนี่ยใจบ้านตั้งวินุนน่ะอุตส่าห์ก็เอาเช่าเมียนุแล้วก็ยังกูลงในใต้มีเมียพิมาตีตีเลือดตัวเกเรไอ้เรื่องงานที่ยังปงตระหนักว่าเมียจีเนี่ยตัดแทนตัวเลยแล้วก็ยังเสียเลี้ยงกูลงจีใช้คำมุจ้าเป็นเรื่องเสียงเงาเราชามุเสียงอ่ะเป็นจันลาลูใจบ้านตั้งวินุนน่ะอุตส่าห์ไปน้าเป้ากูเลื่อนเส้นตัวเลยตัวเราเสียงพี่น้าไปใจบ้านตั้งวินุน ที่รู้สิมาเชียวยี่แล้วก็ยังสิมาคัดเช่นเช่นพี่ตัวเองที่นี่อามาที่รู้สิรู้ชาวเวก้าเนี่ยแม่เนี่ยแต่งงานสิวมีตัวยังรักกันก้าเนี่ยไม่ปนน้ำเข้าเปล่าไต่บ้านตั้งเวงกาอาจจะไม่ก้าวจะจะอายุสั้นสิโลที่รู้ทุ่งชาวมือมาเนี่ยแต่เปิดมอบผู้รู้อยู่สามีเลยท่านเจ้าไต่บ้านตั้งเวงผู้ตั้งเวงกาอาจจะกำเพียบไปอาจจะไม่สามีพี่เองอาจจะไม่สามีอยู่บุก้าวสามพี่ ดาวอยู่ท่าถือเพลอจุ้ยไม่หมดตีเนี่ยกูเคยลากเลยแต่จามีอ่ะจุ้ยลายยาเลยมวยเมจิตแต่แดนสีงาจีเนี่ยเนี่ยทำไมจงจุ้ยมาเอาสู้จะเทเทเนี่ยกูเคยเข้าใจดิลูกกูเคยลายมาจามีสักแค่นิวยาวเชียร์สักแค่ยังแต่งสกากว่าอันนี้มาอาจารย์วัดดูตะคุลูกชายเนี่ยตัวจุ้ยลายยาเลยลูกชายเนี่ยแต่แดนอะไรไต่บ้านตาวงาดิลูกจุ้ยที่อันนี้กูเคยเข้าใจฮะ อายุสูงจีว่าล่ะอายุสูงจีอ่ะเสียดูโลกชาไม่เจ้าถ้าไปก้าวในตลาดโลกชาเนี่ยได้บ้านตั้งวิโยได้บ้านเนี่ยมาแต่อันเดอร์จีเนี่ยมีอายุสูงรีก้าอายุจ้าตัวเองตะคุ่นสีเปลี่ยนใจในยุทธงเส้นชีวิตไหมอะคุ่นตัวยาละก้าอุกังชูมาเชี่ยพี่ที่โลกชาเนี่ยล้วนเอาไปก้าวหน้าไว้ท่านเจ้าอันนี้ก็จีรออายุพี่มาเชี่ยนี่ชีมอมยานเนี่ย ตัวเองกันยี่ก้าอายุสูงมีอายุสักสิบสี่น้องท้าตลุ่มพี่ก้าอุกามาชีพยาวันที่ปีสองเนี่ยอายุสูงพี่นี่เลยชีรุยเล่าชามุจ้าเลยยักคนนี่ตลุ่มก้าคนนี่ตลุ่มปงตระหนักยูมิวพี่นี่เลยดีอายุสูงอ่ะแต่มอสมองยังอายุสูงพี่ปงใจแต่มอเนี่ยมีอายุจ้าตัวรับพี่ไหมจำไม่ งานว่าเต็มอบเป็นมิวมิวเสร็จเฉยมาที่รู้อภิเษกมิวจะข้ามมาไม่ถูกเหรอที่รู้ด้วยกันอายุสูงยี่สิบเนี่ยใช่ใจว่าเนี่ยงาใจว่าตั้งวิ่งกันแล้วก็เก่ากันยุ่งยากเลยไปตัวยุ่งยากอะไรกันอายุจิ๋วจิ๋วตีชาตัวจิ๋วแล้วเชียร์เนี่ยยากเลยไปอายุสูงจิ๋วตีชาตัวจิ๋วเลยเด็กค่ะเชียร์รู้เชียร์จะพูดอะไรไปเลยพี่นี่เลยตัวเองนักคุยเล่าชามูหันกัน จะส่งที่เอาเปลี่ยนในตลุ่มพี่นี่ว่าเลยเฮ้ตู
ตรงนี้เอาพี่นี่ตัวรู้ไหมแล้วก็ยังเชี่ยนี่เชี่ยมองรู้เนี่ยตัวนี่นี่เด้แล้วยุ่งนักกว่าปูยุ่งเล่าชาละกันมาลาเนี่ยตัวสุดเลยป้องสามยุ่งพี่นี่ว่าเลยอายุสุดยุ่งเล่ายังมูติงอีต้าจีกันใช่ไหมตั้งวันนู้นน่ะอุดาหรอเออโอ้โหลูกจ้าไม่งี้มองจิ้งชุนี่เลยมาจ้าไหมวิววิสุดเลยอาจารย์ตีกันเลยตะคุอวิมาลาตัวรู้จ้าละยังเลยจีรมา ใช่ป่ะแต่วันนู้นน่ะอุตส่าห์จะดีเพียงอย่างลาบเลยวิววิสุดเลยอาจารย์จีฮะจะเพียงพี่นี่ลาบีรอเจ้าเนี่ยอมีแดนจิวจ้าเลยใช่ป่ะเอ้ยอาจารย์จีฮะน้ำมันแข็งดังอมีลายะเชื่อมาเปลี่ยนแดนส์ว่าเราชาลาลีลีเพียบไปเอ้ยอายุสุจียาเลยเชื่อมาเปลี่ยนแดนส์ว่าเราชาไม่จ้าและเช่นอย่างเราอย่างกันอันนี้ตัวอันนี้ตัวสุดเลยปงตะแตนเนี่ยยังสั่งว่าเราชาหนีบารอเลย ที่มาไต้หวันยังกันอาชีพนี้ไม่เก่าอพยพยันได้ยาวติงกี้เจ้าเปล่าเลยอ่ะไต้หวันตั้งเวลาเขาเนี่ยพยายามไปเสียเพียงโมทุ่นทลายไปไอ้หนาวมอตอบอกบอกไอ้ชาวมาโรเสียเพียงมาหลังจีรุใช้แค่ลาลูมอตอบอกกูอเมียนซงเมาหนิงอ่ะเสียแค่อเมียนซงก็แค่ยังไอ้ที่ลูกก็บีมจามีเสียหลังจีรุจะเล่นเล่นทลายไปไต้หวันตั้งเวลาสีลาเนี่ยมอตอบอกลีกาแกสามารถชะท้าที่ได้เอา ไล่จังอตโตเลียวขึ้นมาใหญ่เอรีเนียมูองอ่ะเดินลงไล่จีนี่น้ำมาตียานากาเสียบีมาเชิงจีเรงเงินเลี้ยงตะคุเล่าชาเจนเพียบไปอากูเคสกาเนียพี่วัยเนาะสุนามีอตีซาลุเงินเลี้ยงตะคุเล่าชาเจนเพียบไปเชียวเล่าชาเจนเปลี่ยนธนาจาวไล่ท่าลาเจนเพียบไปเชลูจีรุยการอเนกาเรียมยูเจลูพี่วัยบริเวณเพียบเส ที่ลูกเชื่อลูกชามูเปลี่ยนใจแต่ชูไปด้วยเปลี่ยนใจกันเชิงอุดมยามาอัตตาอันเดียชินายมาเองที่มาเล่าเชิงอุดไต้หวันตั้งวันนั้นออกมาตัวทูจ้าสอดด้วยเชียร์เออยูสุจีอาจารย์เปลี่ยนไปรอไต้หวันรู้กันจีบีรูปบ่เข้าไปเออยูสุว่าแต่เล่าชามาเปลี่ยนอัตเวงกันเนี่ยเวียนเพี้ยเดไอ้ที่มาเชียร์เงินเล่นลงยังไปด้วยเปลี่ยนไปอันนี้เนี่ยจงยังรอมาอีเล่ อายุสุวาตที่เป็นลูกพี่ตัวลูกอันนี้ก็เก่งลูกตัวร่ะบ่าวเอพี่เพี้ยจะน้อรอที่อายุสุตัวอยู่ปีกางกางมุมมุมตะจูปีชนะแต่กางหน้าบุกตะวี่เจ้าคุณอยู่ไหนที่เส้นเส้นสายพี่หนาวใจบ้านตั้งวันนู้นก็อันนี้สักครั้งจะแพ้ตัวกันเลยฉันก็อาการมารอมวยไม่แม่จิ๋วเลยไม่จุยเอาอายุสุจียาเลยเชื่อตัวจริงๆเลยลูกเราชามุมมาพิวเวนยิงตันเลย ไต้หวันตั้งวันนู้นน่ะอุตาร์รอสักแค่มาตั้งสักการ์รู้กาจานี่เนี่ยค่ะรู้ดูกูแค่อเป้าตะคุพี่อ่างพอไรเจ้แกลงเงินสามเองไต้หวันตั้งวันก็ไต้หวันนี่เอาเช็บยาไปสักแค่เนี่ยเอเชียโซกูเข้าวันละเจ้ตุนามาเราไต้หวันนี่เอาไล่ลายแล้วก็นู้นน่ะสักแค่เอเชียโซเดียค่ะไต้หวันตั้งวันก็อายุสุยอุกังไปมาสามปีมาไล่ไปไต้หวันนี่เอาก็กูบ้างอัตตาพี่ใหม่สักแค่เนี่ยมาทว่าลาจ้า ไอ้หนอจะพี่พี่ชีบอกกูสั่งอยู่กะมอเตอร์บุ๊บบอกจริงอะแกเอาอยู่สั่งลากันเลยแกจะเอเชียมาหรอไอ้เต็มพี่โลทายไอ้ข้างตัวของเทก้าก้ามัวจอดจะจูบไปกันเลยพงศ์ยิ่งต้องมาส่งจุยกะอันนี้อาจารย์ปิ้วไปกันเลยไอ้หนอเต็มมอเตอร์จีมาเสียอยู่บุ๊บมาพี่ไหนเนี่ยด้วยเต็มมอเตอร์จีเอแตงกูเรียบไปงูพี่อยู่บุ๊บอาศัยเส้นยิ้มสวยกันใจไต้หวันตั้งวันเนี่ยกาจังพยา ไอ้เต็มอบี้จีสิวตัวยาวแค่ใจสาวิเส้นชาบีพิโลกาจางพุยมาย่าสอนมาเป็นแม่เมย์เต็มอบี้จีเอตั้งกูเรียไปหัวซาเต็มบีสัญญาในไปพิเศษแค่ใจไอ้ไปสาวิโกโมเต็มเนี่ยพุยกาตาวิชูวิเต็มใจดิลูเน่เต็มอบี้กูตั้งกูเรียไปไม่พิเศษกาเตยุกีรังกาต้องละแต่ใจจามยังเขวายน้าส่งอารมณ์ดอกพิเศษยาวโกโมชอมโมสอนเต็มนางเขวิเม อารมณ์เลิกปีมาไอ้ที่เต็มอบี้จะเอาก้าวสวนที่เกี่ยวชาวไอ้ไอ้ที่เต็มอบี้กูเตยุบุอพยพบ้านย่าสวนจูซาจีจ่ายจะไปมาหรอมวยเมลุงอาจีใกล้แข่งยาลุตีส่งตัวลุเสบีโรเซยุยเซกงตัวเกเรนัดไปมาหรอไอ้ที่เต็มอบี้จะเอาเช้ามาสีไลน์หนุ่ยเปลี่ยนแทนสวนเพียบไปเป็นเลี้ยวเสียดูพียงแสนสวนลูกชาวมุจาวอาจจะช่วยกันยาริเปลี่ยวทว่ากันตีส่งเกจาวไอ้จะช่วยหรอที่เต็มอบี้กูมาเสบุ
ပရာလောကသားရဲ့ချောင်းလန့်တဲလို့အယူအဆွေးနဲ့ဝေဝေးရရှောင်းခဲ့တဲ့နမဲကြီးတမောပြည့်စီတစ်ခုပဲဒါပေမဲ့လေဖယားတရားကိုယုံကြည်ကိုးကွယ်ပြီးတန်ဖိုးတေကာရတော်ကြီးကိုရွတ်ဖက်ရတဲ့အကျိုးကြောင့်ဘသူတွေဘလောက်ခက်ခဲပါတဲလို့ပြောပေမဲ့တိုင်မှာတန်ဝင်းတို့လူစုမှာတော့တမောပြည့်ကြီးအောင်မြင်စွာရှုနိုင်ခဲ့ပါတယ်ပရိသတ်များရှင် အခုဆက်လက်ပြီးတော့တားကောင်ခုနှစ်ကောင်နဲ့တွေးတောက်တဲ့ကျုံးဆိုတဲ့ဇလန်လေးကိုတင်းဆက်ပေးသွားမှာဖြစ်ပါတယ်တတုံးဆွေးကြီးတစ်ခုရဲ့အပေါ်မှာငွေရောင်ခရုခုံလေးတစ်ခုလင်တာကထိုးပြီးသွင်းလိုက်ပါတယ်လင်တာဘေးနားမှာရှက်နေကြတဲ့လူချောက်ယောက်စလုံးကအဲ့ဒီငွေရောင်ခရုခုံကလေးကိုမျက်တောင်မခတ်စိုက်ကြည့်နေကြတယ်သူတို့အထက်ကကလန်းဆိုတဲ့လူကတော့စိတ်ထဲကအတန်မထွက်ပဲကြိတ်ပြီးတော့
ดูเรียพยายามตะเข็นกูโดรามาตีไหนเนี่ยฮอริจงลีปอมามาตีก็มาเปียกเกาเนี่ยสิเนี่ยแค่จ้าร่าสังอาเยสิตัวเกวิลีงาตัวจ่อสาเกาตากเกาเนี่ยวิ่งยาร่าสังอาเนี่ยเราจานี่พิลูขันซานี่อะไรอากูใจมาพิสเตย์ตะเพื่อจะตุนินนั่นเจเน่เชลามีลายองลูอากว่า งาเองเนี่ยงาจะเอาไปเปียบีงาทราบยังไงสิเนี่ยพิสเตย์มาบอกเปล่างาตีเยสันเราใช่ไหมเปลี่ยนแต่อารมณ์จะตบลาไปจ้าจี้งาอัตตาลีกงสานายเนี่ยกว่ากันแล้วก็เอ็มก็เปลี่ยนแต่ด่านนี่ตัวซีซีมีมีเปล่าลาวารีตัวเสมากันเลยยังงารู้ดีจะปูบีรอซีซีอย่างเปล่ามีเสมาเนี่ยกว่าเอลิกากันแล้วก็ซีซีจีบีรอซูซูว่าไปอพยพไล่ไป นิวยอร์กมาชินิจารงกาเนบงไทม์บงปั้มเว้นจะมาดูจาร์เรลูกคนนี้เอาตัวอากูกามาโรเตยดังพิวพิวจิตคู่ปอมาสู้เว็บีไทยนิจาร์เรตุลูกคนนี้เอากาเตมิงข้อสารนักกูปั้มมาตัวเอาจูเวนจันสาวนิจาร์เรตุลูกยังยันล้อคนนั้นส่งกาเป็นเลเชียเปียวจอบีโรเป็นเลเอาเทวตพีพีโมชูวิ่งเอาตัวเรนิล้อนินิจิวงี้มอลูชินิจาร์เร ลีน่ากาตัวนี้ดูดีจงเลยบอกมาชินิตาเร่ดูดูยังเจ้าเส้นสายนี่เองตัวยังจอมามีบาลูนี่บ่เอ๋ตลอดตอนยิงเวียสียกางนุ่นอะไรสังอาเยสุเรเชิงกาลอัดดอจวยมาเอ็ดดี้ดูดูยังใส่ใจเดียวลีน่ากางกางที่ตีหลังเขียบ่เอ๋ชุดวันจันทร์พี่นี่เร่ทุกคนเสียมวยอสาร์รอตัวยังเต็มหัวสาบีนิมยุครีกับพี่เขียบ่เอ็ดแต่มาตีเจนจาร์เร่ตีเส้นเนี่ยมองได้เต็มจ้า ไล่ลงจีริยาเจ้าเดินสู้ป้อนในเป็นเลยเอาเทวนิมยุพิไลไปเมนิมยุสาบอยู่เนี่ยตมอเรียนลุ่งตุลูกคนเดียวกันอัตเตกเลี้ยวอัตเตกแต่เส้นไหนเขจาวายเตมอบอมาปาลาเรตุรีตัวตัวเมียอัตเตสงสงกงจาวายตุลูเตมอกาเตมอเนเนวีอันยังเกเซจาวาลูอัตเตลุนสักการ์เนลุนเท่าเตอัตเตอูแพนนัดทางมีจาร์เตมอเดชัว บิดอการิโอเกเซกาวเกเซนังเย่บิเมเล่ตุดูคนยังป่าเรอัตเตเกลิวโรเกเซเมตุมาชี้เหว่าเต็มเอ็นนังยังโคดามีอัตโต้จิมาลาเรลังลงชีวิยาตุดูยัตเตเกลิกันลิวแต่ยังลงลงลู่เลยเนี่ยใช้โปเคเลยมันน่ะโมเลโนตุดูยัตเตเกลิยาแต่นั้นเจ้าส่งตะคุณเนี่ยเปลี่ยนแทนไม่ตัวใจมีบาลอะไรไอ้ลูกใจมีเกเรเนียการอ ปีนั้นเซลล์เจริจงกุลีจะชมเชลูนีไว้ตุดูตุดูยาเป้าเปียบีเจริวันลาเรอัตเตกิลีบัวนี่จงกมุกุลีอับบัววันกับอาญาอัลลูเอเชเปปีเจลากิจาวารีนี่อาจจะสานิจะสานยันจันลาเรอันยาดีฮาเลจะสานิจะสานจ้าจ้าตัวเอ้ลูดีจ้าตัวราจ้าจงกมุลีฮะทำไมเปลี่ยนเราปวดท้องลายชีเรมโยลาเรติดตัวติดสารีเนงาอัตเตกาวเนียว เตะดาวเบียนจีบอกมาตุลุ่ยจ่ายเอ็ดเจนชมเบียนเจจีอัลลูมาโรตุลุ่ยด้วยเสกขันพิลามิกมาเกาเหนือตุลุ่ยด้วยจ่ายกมาเกาเหนืออาซาเทอาทาซาต่อยชิบุนละล่องเลยชิริมยาวิตาจ่ายตะกุกุญาทูจานลามาลาลุตุลุ่ยสังซานิจาบารุรีลินาโรฮูกเนตเตียนเดชะโกมอทอลายเปชเปดามิเจสันเอว
อันนั้นได้เชิงกุ้งเงี้ยจีมอยู่ในมือเดอโจกลีมองลาวิโนเอ็งเข้าใจถ้าหาน้าแท้ย่าจะย่าบอกย่านักเขาหนูไปท่าใจไม่รู้นักเขาหนูไปท่าจ้ะย่าจะสาวเชียงยาวปีกว่าให้กองลินดาไม่ยอมมองชาทางเขาแล้วไปเลยเอาริดากาอาจารย์ก็มาเนี่ยลินดาหูแล้วไปเลยต่อลินดากาเมาชาทางเปียบีรอบไปเลยเจ้าข้ามาริดากาจะพิจารณาสักการ์ดเปียบอยู่เนี่ย กรรมการยังอ่านหนูอยู่ท่านเองก็เล่นพลายไปอาตาริก็รอเท่าไรไปอาตาซาเดซาวท้าวตาเกนโชคัดที่ทีมยานาเนริดากาจีบีไปเลยเจ้าข้ามาท้าวตาเกนโชกาซาโซยูนชาร์เอ็มยานาเนตุ้มยานาจะพักกูเล่นเป็นไรไปซาเซมาท้าวตาเอ็ปิเลซาสุระจุดดัชสมาซีจีโซเนอกางซ์ซาซาเวียท้าวตาชุไลปาบยา แต่คุกูท้าวตาซาธามาพิมเมลีท้าวตาเล่นตีตาเน่เฮลูรีเจ้ากูรู้คำยารุมาช่วยจานเน่เจ้าเอ็งก็ไปแค่นอมเอเจ้าดูเดือดด้วยแต่มองตอนเรื่องหลังจากอภิญพักกูช่างเนบิโลเจ้าเทเน่ไม่รู้แบบพี่พี่บาลีเจ้าดูแต่มองจะซีซีเน่รู้ตัวยารมาบ่เจ้าดูบาพี่ลุมยาที่จงโซคลีบ่มาจวยกับอินินิจาราเลยเจ้าดูเป็นเรื่องข้าใจยาวเอลิสคำยาเปล่า ก็ตีจ้องจะนานอีกดูด้วยเจ้าดูยังอัตเตอร์เกลียเจ้าสาวเนี่ยได้ไม่เกลียบ้างตัวละคำยาอัตติเว่เกลียลิวพานายเนี่ยไม่ทราบหรอกใช้การดูท่าเกลียจ้ามาเป็นจริงจ้ามาเต็มโมเนี่ยดูมันเลยสุดละประตูอามาตีจ้าพังมาพิโอนายอ๋อฮอริจอมวานีเจ้าดูเต็มโมเดินเส้นมาเมื่อกี้ตาวิเอชินียามาดูยี่เหล่าเนี่ยหนีไปบ้างตัวจ้าเราบ้างเอเชียยาวหนีเอจ้าเราท่าแท้ ทีนี้จีเก้ประตูรีอะไรดอกให้กองชาติทีนี้เราไม่หัวตะการเราส่งสังเกตยาริยากาลุไอ้พี่อมนี่เนี่ยเต็มหมดสิ่งสิ่งลุ้นตัวไอ้อารมณ์กูจูเนี่ยก็มาตีละตัวเราแบบที่กองเลี้ยงกูมาสักกูเนี่ยเป็นสิ่งดีละตัวไอ้เช่นสิ่งกูพลุโลบีรถทิ้งแต่มาเลยตัวรู้ด้วยฮะมีบางเนี่ยมันละเมื่อกันที่ลุยยาเต็มต่างพิมพ์บอมาชีวิตเลยเพียงเลี้ยงไอ้สไลจ่าย อินาเซนลิตยังเทวีเต็มต่างพิมพ์บอมาเงาดอไทยอามาดูจีเรียงเงี้ยจีโลกินสาวในวารีหลายลงเนื้อตลอดมีตลอดซึ่งสิ่งมีใจแค่เด็ดแต่มีบางสิ่งที่หนุ่ยจะพิจิตรยืนในเรื่องแต่เนี่ยไอ้เนี่ยจะดูดีสิ่งก็เอาแต่เนื้อเลยไปบาดังกูมันจ่ายเบาอินาเซนอามาดูจีเรียงทุบเอาจีนเอาลูอาศัยเนี่ยด้วยจะต่อเลี้ยวเลยเป็นแม่นหน่วยในลูลาวารีตัวอายุเนี่ยมาจงกันเลี้ยวเพียบไป ข้อมองตัวเมย์เต็มหมดสิ่งที่อยู่บนพ่อชีวิตเมย์เลยจะเกิดเรื่องอะไรไม่ต้องไม่ต้องพิจารณาเจ้ากลิ้วไปตัวด้วยนี่อะไรซีจันแม่แม่เนี่ยไล่ใช้ปูตันเนี่ยตัวชอบได้ในตลอดพิจารณาไปตัวอาจจะมีกางอัดเต็มที่ทางทารีจานเองกางอาศัยในไงจ่าตัวอะไรพิจารณาเองอันนั้นเสียอาจจะมีมัดใจเสียไปหลายใบมีแต่ลูนี่นี่พิจารณาเต็มมือสิ่งตัวไป เทนุ่ยทับพี่ไรเดปีมันนี้เอาตัวเปล่าไปท่านชาไรเดอข้ามารอเปียมีไงล่ะเปียมารอเองนักเนตเจอันนั้นเป็นเพื่อตัวมารอแค่เอาเนี่ยแค่ยืนจีมองมองเป็นแมนจีอัตตะกูรูบีรอชูชายนี่เดอัตตะมีตัวจ้าไรชาโลจะเจียงกางทางไปไม่เลยถ้าตัวอุสุริยะเตียงยาวไอ้มันสุริมาบีก็ยังกระเจนพี่เนี่ยอัตตะพี่มาบ้าโลตัวเทมาไรไป ขนาดจะมารอตู้สก้าโจจ้าตัวไปมาเปียวตัวเปียวตัวเปียวนี่รู้มาอ๋อเรื่องจะนายมีหนาวตู้มาเต้มาเกยตัวลายไปตู้อ๋อเรื่องเต้ต่างเปลี่ยนบอกเล่นช้าไปไปไอ้ตัวลูกเปียวเลยเทไลมีอาจารย์ตู้เลยใส่กูชอบช้าเปลี่ยนไปรอเองไอ้หน้ามารอไอ้หน้าเส้นเดียวเต้ต่างเปลี่ยนมามากุยกุยกุยนี่เนี่ยใช่ใช่ไอ้เปียวตัวเองแล้วเราเช่าอันตันนี้จ้าไอ้หน้าเส้นนู้ดลูกมันนู้ดลูก พี่นี่เฉยมาลูกเดียวกันตัวจะยันดันนะลูกหาเช่นนี้ลูกอนาคตเสียทีมาจะมอดเสียตัวเองจะพยายามมีบ่งด้วยตัวลูกตัวโน่นนี่ตาเป๋ลูกเทลายมีบารอเลยทวิเมตัวมีสิ่งพ้นจิตใจเด็กข้ามารอออดเห็นยันอาจียะตัวอับปอมมูบีเจ้าอยู่เทลันเนอมูยามอยู่เนจีนีเราไม่ไล่ยาระเนถ้าไม่เอ็นเล่ามาออริยะต้องลงเช่าช้าในอัตเตเน เอลิสเอลิสตีวีกว่าตู้อากงตะกงอ่ะตู้กูบอกจะไปเลี้ยวไก่เผาตัวเลยตีวี
เตวีเอเลเตวีอายุจำมันเนอเลี้ยงเอามาชีสันน้ำมันลูเดียวเลี้ยงเอาตัวยาเป้อนามาเลยลูเรวายเอาไปจีนีเราอนาเซนตุลายาเอกลักกะหัวเอวิจิวมีอบิงีจีนีวาเอดาวดาเกนโชกะยิงเตสวาเนเลี้ยงเอาในเรลูสันเตสเซนีเดปิโรมาดิลูเตตัวบีบยาเลน่าล่างงจีนียากาเนกูสันทงไลจง ดาวดาเกนโชเน่ยังลงเช่นส่งน้ำมาเลยดาวดาเกนโชอาลินดาเอ็มยังลงเหนือจ้าวแลมเป้มองไม่หนีเดลูเทนไลไปดาวดาเกนโชอาเว่ฮ่าฮู้เป็นเลยเดียวมาก้าวสู่วัดกลางเงาเจ้าดิลูเตียร์ลาบิเทมาเอ้ไก่เจ้าตัวเทียบดูอาตัวอาคานาลูเตเล่ไปดูมาเล่ลูเตเดลูมาพีจ้าวเอาจ้าจังเล่ดาวดาเกนโชกาเป็นเลยเพียงแป๊กกูมีงบยังไงเป้ดีรอ เจ้าตัวเอลี่ลางูเป็นเลยได้มาเป็นตัวจูไล่จาราบอบยาขมยารู้เทียในยาตัวยองเราเลี้ยวตัวทุ่งจ้าบยาขันลันลันเราที่เราเลี้ยตัวลุยมาบ้าตัวเอลี่ลางูเป็นเลยได้เป็นชาติจูปีตัวลุเป็นลาจาริเอคามาโรเสียดตัวเสตตัวมีพิลุก็มีดาริปอลาราจังตัวเราขมยามยาล็อกเอยตามเบียงชาวลาเรคามาโรประตูมาสกามาเปียวในจาราเบเชื่อเป็นลับยันเอเตตามยามอไทจาไลเจ ลูเรียกกงโลว่าใส่ด้วยกิ่งเช่าชาเน่ได้ใส่ใส่ไปไทยในไรจ้าระที่เปลี่ยนตลาดอัตวิวาเวดิลูเน่ไทยในจ้าโรเล่นั่นเองเราใส่ตั้งแต่ยาตัวตะลุลูวาเวปลุกเวพี่เพื่อชิมยอดที่หนูเน่กำมังกางนิวชาวิจ้าบุตอนเวชิดูเรียชินิจ้าโรอีเสสิมินตุลุไทยในลูมายาจ้าโรเอรีเน่พูดว่าตุลุดูเรียใส่เช่าชาตัวเน่ เชียงกงลงสี่แก้ยาวไปทีลูเนี่ยเชียงช่างลาเปียโนเลยทีนี้เราเจ้าจีเกอเล่ลูเทเน่กล่ะขมยาเจ้าเล่เป็นยันในใบสร้างยามาโน่เลน่าอุ้งยาขยุกงกันเลี้ยวแต่ต้องสวยจีบอทูใส่เนียงกับเปียวไล่จอกล่ะกมากองตาหูช่องช่องไม่แม่ในซ่าเนียงกับตุกเก่าเนียงจ้าไล่เดทีลูเนี่ยมูโชตัวเลยเลน่าได้ยาวเลยมีบัวจีบีมาไทยมันเราสับผู้อัลโลกุลโลกนี้ไป เลน่าดูท่าไปพยายามตะเคียงสู้ดาวในมีเออามาดูจิ๋วทูพังไปแต่มอดจะซีซีอาวิ่งเอาเกลียวตุ้มยี่ยาบาลอีลูเวบอไอ้ใช่ไหมเลน่าตุ้นเอาโจ๊กกะลูกช้างแต่งแต่งหัวใจไล่ชาเจลูเทมิราเจ้ามีผัวมีเลี้ยงอากูในจีไลมีเอแต่ชาดับกะชวนสุเลมีแต่เช่ทรัพย์บอลลาราเบียบไปเลน่ามาเตยเย็นเออแต่ลาเรย์เยสิว ชินแล้วต้องเล่าตัววิโรยเจ้าสาวจีนีไปไม่เลยน่าจะบาดแต่มามาจ้าเราเอาตัวหันลีกันเนี่ยชินแล้วหนุ่ยเนี่ยนี่เอาเพียงเช่าลาบีไทยจ้าไรเดะปะคงน้ำพักกูตรงไหนไปป้ามารวมห้องไหนเราเปล่าลีทำไมแม่งาจ้าวน้อยไปละงาลูกเบ็ดดาวจ้าเกี่ยวโชแต่ที่พี่มีบ่อยใช่ห้องมาบ้างารุนี่เอาสโลงจ้าวน้องน้องพี่นี่จ้าไปจู่ๆลีที่เอาเทปโยไลมีบาร์เลย เลนดาตัวตะโกนลงมาเล่าชามีเอาตัดที่ทางเทมเป้ตัวใส่ดูเป็นเลดีไลน์ใช้แต่หนุ่ยสิวปูเป้แต่ที่พิวมาตานี่ไรเจ้าเราตุ่นยาวหน้าบาร์เอจานเอเวตัวมาเตยเยลูตั้งเวลาเป้มีบูจีเนี่ยมันแลมกันมาเอ็นิจาร์เอตุลูรีสิวชาวตัวไรเจ้ยันเนลลาบิเล่ตัวเอ็กโยเนี่ยตัวเร็วเซนเนชิตัวเซซิจิไรเจ้กินช้ออเจนอันดาเซนริตาเฮ้ไปมาเล็กแล้ว ตัวใส่เทียนในออนไลน์เจ้เป็นเลยแบบกูต้องโดนลงเลยตัวเล็บช่างสุไลไปแกล่ะแกล่ะแกล่ะไปมาเลยตัวน่าจะตะการตัวรู้เรียวที่ชาวสวีเดนเซซิจิไลเป็นเลยแกล่ะที่ออสเตรเลียมันไม่ใช่ราตรีใช่แกล่ะนี่น่าแค่ตัวออวิโคไลไปตัวแต่ได้ใส่เนี่ยจงกลีบอบเย็นหันตัวเลยแกล่ะสวีตัวน่าจะเจ๋งแค่เจเจออโคไลเจ้ตัวขอแต่งตัวเปลี่ยนทูเรอแต่งเปลี่ยนมาแล้ว ตัวน้องจะเห็นทับปีโรอแตงกงอ้อยไปขอบเชลัยเจ้ตัวแตงเจริจาวไอ้หนีจาร์เรลูเรอกงลงนู้ท่าละจาร์เฮ้กังไม่อยากบรรลุอกงเลยกว่ามิ้นจะเนตุเรมันนู้อ่ะก็ละกูมันนู้ไหนวุลากว่าลินดาเอ็มยานากะมีบุเนลินยองเพียวเพียวลีเอามาหนุ่งเงลูนีนีวาร์เรลินดาเนตเอาตาเกงโชโรเนลงเจี๊ยส่งตัวเอกะเอาตาเกงโชเอ็มยานลงเนมาทูซันเนเอเชงเวลูลินดาดูลายาร์เรกล่ะก็ละลี
จ้าตลอดออกคนเนี่ยมาจ้าลูกเวลามาเตียวจ้าตู้เย็บเปลี่ยนทุเรศเดาเลยมาจ้าอย่างไรไรกล้าเลยน่าตู้ยูตู้เดนเนี่ยโอ้ยขอบีเมลเลยทุเดาท้าบอกมาลาบ่าวขมย้าเทน่ากะงานเลยมาเปลี่ยนอะไรอันดาเซ่กันไก่เลนัยแต่ตาซาเดชาวมินิไลบ่าวจ้าตู้จงเดจงลงเปิดปีชาจีจ้าอย่างเท้าตาเก่งชัวลีเดนเปลี่ยนเลยเปลี่ยนไรบ่าวเลยอดอกลีกันละลันเนี่ยมา ตัวอ่านลงกันแล้วกูตัวไล่จ้าบาร์เลยทำไมตัวตัวใหญ่กันแล้วกันปากูมาไม่ยันสวามีชีรบ่าวกลายเป็นเลวมาตัวอีสานเลยเนี่ยเจ้าเสียการลงลาบาร์เลยริตากาแต่เพียงแต่เช่าชาไลเองกลายเลยตัวชาวีไปรู้ตัวว่ากันยังไปดูสิมาตั้งแต่ตั้งแต่ลาบาร์เลยเท่าที่เขียนชัวร์กันริตาสก้ามาส่งเงินจ้าเพียงเว้ยไม่ละเจ้กินแต่มาสิมาตั้งแต่ตั้งแต่ชีบัวรู้อันนี้ไป แต่มาเอ็นี่จ่ายตัวเร็วอันนี้ก็เศร้าเศร้าหน่อยมาไปดูสิมามาตั้งแต่มาป่าเจ้าตั้งแต่มากล่าวเอาแต่ช่างที่จีมามาลันนั่นสุดเลยพาร์ทคู่มาไม่ใช่เจ้าเอาตัวดูกำมาการคุยเรื่องมังชาถ้าได้ไปทั่วเลยที่รู้เนี่ยตัวดูว่าก็เลยอัลลังก์เอเลนี่ดูเอเป็นเรื่องที่จะจูเลยจ่ายดูเนี่ยยังชอบตัวเองด้วยอยากกินสาวสยามตัวดูอดีตเป็นสวยจ่ายออเดนเนี่ยเท่าที่กินชอว์ ทีนี้เนี่ยมาเกินสาวยามาพี่บ่ายเล่นอาการแต่สวยรงจีเปียกเรียมังวิยังคิวก็ตะโคตรทับไปรถทัวร์ใส่ไรเจ้มังชาดาสังทายออดิงะมีบ่จีเปียมาดูดูไทยมีบ่จอลุเป็นเลียเปียเนียงงี้จีเนี่ยเอ็งนี่จ่ายลูรีสียาเลยเนี่ยก็เลยลูกชายเดินจ่ายยาเนี่ยตัวเปียเดินลูกชายเปียไรไม่รู้เสกุยเนี่ยเต้าน้องอีสุยใส่จะเทนเทนเนี่ยหูจีดีจีเศร้าจีเนี่ยทีนี้เนี่ย ไอ้เจ้าเจ้าชาวจีนเนี่ยจะใจมารอไอ้นี่เรียนรู้เรื่องจารีมาจะส่งตัวคุกคุกเล่าชาญนี่เทสุราออเดนตุไลชาวาร์เลยแต่เนี่ยตัวอ๋อเห็นเป็นไรปาร์เลยตัวลิงก์ไกลเราอกว่าอ่ำมองเทียนี่ชี้นี่ยาลุมาเต้มาคุยพี่นี่อาบ้าแล้วต่อมาแอนนาเซนเชลุมาเต้ทายไปมีบงสิวลานี่เทสุราออเดนตุไลชาวาร์เลยที่เรามาออเดนเลยเป็นเรื่องเพียงแค่กลุ่มยันนับยันเล่นไรปาร์เลย ตู้สิเจมาโจนานี่เพียรตัวเองเต็มหมดสิสิวตู้เย่กินเลยมาลุดหัวตัวเมาไม่รู้จะเมาลุดตัวเมาเลยมาแข่งเซจเมาทีลุเน่ตัวเจ้ามาจอบีตัวเจ้าแต่งส่วนลายเอชาตะคัวตู้เลี้ยบิวเพียรยันลาลุตู้แต่งกงโอเฮไล่ปิมเมเลยเลี้ยเจ้าเนี่ยแต่งทำลาเววัวว่าแต่งติดติกลีเวทับบ่ลาวาเลยจะเพียรพี่เนี่ยตู้เย่ขนาดกัว อีสานเนี่ยแต่ตามเปลี่ยนบอลเลยจ้าตัวว่าเลยออเจียนยังลงใจมาแต่จ้าเลนี่มีบ่งอ่ะไอช่างเลี้ยดจ้าเนี่ยมองว่าตัวมีรอหลงว่ามองไม่ตัวว่าเลยมันน่าอายุแต่ใช่ไหมเท่าที่เขียนชอบไปทำเอาส่งอีอย่างก็นู้นละล่ะจริงตีนี่เนี่ยมีบ่งจีอันน่ามาออเจียนเล่าด้วยไรชาว่าเลยเอเลนเนี่ยกลัดดูรู้เว้ยออเจียนเลี้ยบิ้งอ่ะมีเงี้ยเสียมาเก่าหน้าเอา เจ้าเสียงกวยเพี้ยสุดเพี้ยแต่ในวันเองเจ้าจะเก่งชัวตู้รู้เรื่องโลโนบิโรนู้ไรไปเลยเลนจ้าโอ้เจ้าเป็นเลยเนี่ยมาเก่งสัวเก่งแต่ทำไม่กูที่มาจีดุยล่ะตู้เลี้ยบเป็นอัตวินจีแต่ยังรู้เก่งชัวเชิดตรงเล็ดตรงเนี่ยโอ้เจ้าเลี้ยบเป็นแต่ยังรู้เปล่าไรไปแต่เป็นเสียจีตะกูมองทรายไปเลยเขาจะเท่าใจไอ้เสียงเล่าเนี่ยตรงอะไรเจ้าตัดที่ทำไปจีเกมิลูตุยอะไร เจ้าตัวยูเจนาวิพยางานเลี้ยงเจ้าเปลี่ยวไรอย่างเก่ามาละใช่ไหมมาตีจ้าไปในเปลี่ยวไรเจ้าเสียเก่าในน้องสะเทือนเปียตนาเรียพิลาเลยไหมปาพิลูเลยอดุ้งจีแต่ยังสุราเปลือหามิวเปลี่ยวไรและเจ้าอยากรีบบอกว่าและเจ้าอยากรีบหูมามันจืดอยู่ละน้าพิโรเลยไม่มาลูดวานในไก่ไปเผาทายอ่ะเผาอยากรีบด้วยอะไร ถ้าสูเอร่าลูดานซาเนี่ยลูยายหน่วยงาตียาตลอดต่อฮอริจอมมาแต่ชีสูลงงารวันเลยไปแต่ชาบดูมาไม่เชียวที่รองารวันที่อาที่อยากกันเลิกจ่ายนี่มาบ่งารวันที่อาที่อยากกันเลิกนี่จะเฮาละเลนดามีเอชูเวการเฮาไปเอริลัวบดูเลยงาละเองารวันลูอัตโตมียาวยี่จีบอลเลจ่าตัวทุกเอปูเล ทำไมแม่ที่ปงจะมีรถเซกูเทกันมาเทเท้ากว่าไม่เอาบุไม่เอาเปล่าถ้า
Lulu tak mahupu. Senam senza sheila. Cao siya kang nari di lukai sao. Betul walau mana lebiya. Di mana kang liye? Di kai sao julu ne ludi yang ka. Tu ye pengu muma ni ye seita ne cini mahau nayo. Tapi lo salah muda tapi lo. Mati nai lao. Asal sao tau dani ye akam yu ye. Cao siya kang lang ti jen daya ne. Senza mabia ye sai ni yane akam yu ma. Sini me suye. Dilo cang yong siya kang ni apiat sore. Apiu muri julun ta jare. Era se yo kawe. Ho yin waro tau. Balu ta ye si de lu ko jare. Turu kore ma kong suha wimbu ni vi suye no. Lu zay piang pi. Bago ma le ta di ma ya ro. Dilo buka ni am yu waro. Nyawe cha ma pi jare. Apu kange ya le luwa. Ba ma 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 mi ra chao. Garo ma te lo zan piang ni apo. Dato cang siya. Shong siya kong lai da piya. Da suye. Cina web pun ni mula, dah sope ni lalu jam le, belu lalu jam le, kelu le, mesti aku titi ni ni cari, si mesin dia ni, dia jauh le dua minit ni lo, ngaruh acaya dia yau aku, ngaku semua web pun ni lo pihatan sura, ngaruh dia aku dia, sahaja ni jauh web siro le, sekarang mula aku sahaja ame, dia apa kan sahaja tanah mesir le, betul mah, mah ayah jalo, ayah sini le betul mah mesir caro. Alo mibon pi ma wain thai ni cha bi, nyin ta ni waro re. Eri chay ma, Rita ka, timo miyote a chay ka, enji te ma mi bi te ta ke mi re, anza rongli na dong da diyan ta lo, enji e tiya toyu lai ba re. Eri na ma ro, jau se geryu basan lo bi, turu anza khao cha ra, kana la doa turu khan za ni ya re, jau chen widanari miyo ta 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 re. Nya ta kao la ma ro, chungali an na ni, Tumo da zin piang maang tuan rao. Miyao lan miin la ya lo. Turu o suwa atangong ohe bi. Kore luwa ko. Mi bong jiu tin ta piri duan pi. Jau ke taku ne taku tu bi. Atang bi ne. Piang ya ka gong cha ma re. Tawi me. Tumo a ro. Turu di junga li apo ma si ni de sura. Belu ma mati lo. Sa bi ko maang tuan wa ro re. Turu da dui le. Tui bia mata say da dui cha bi. Jo mama tui yu tui rene shao pi ni jare. Ngu cha se yi cha jing se cha ne, wiyong to ngā pia ni lai chara. Dao ta kien shua da ti pi lai to ma vi a lo nying doare. Dao ta kien shua, turu da tui yu ji za ma le cha ni de, a cha da ku len yu tu pia lai bi. Tui cha e la, e ra, ina se me. Ta na siya kong lai te kong li vi lu, jong lai chi ma, turu to yau ka, tia gu te yau a pia lan ji cha ba ro re. Dao ta kien shua ka, Jauh ku kenyal mereka, dia yau kamyah, tadi dah cimi cai lah. Lina ni retaro ni asalongga kongka piya cai. Demo piya tua lo, turu datui tui piya telu piya tua le cima. Turu apa masih mau tarik, tewi ane jiu, karena mio tua jalan piya pare. Ay cima, lina ka, reta she enji bawa, anyu kuat kuat ku, lanyu tu piya le te cima. Tau ta keng shua kongbi, reta lemau sokai pinye lai pare. เรต้าเมียน่ะฮะเตลูนีบาลูลูพิวเบียพิวจีพิจตัวเองปีรอหัวหัวมันเป็นมันตาอันตันเองไม่รู้สูรุจนะงาลูเจ็บหัวละปลุกมันมาพิจนะเรต้าสั่งมาพิวนายมาพิจนี่ว่าเองเรต้าขมยาเอ็นจีบอกอากว่ากันตัวกว่าเบียบ้าตาบัดมาส่งเจ้าเงินเตลูนสาวเองตาตัวส่งนี่ละอันนั้นคือขมยาขมยาขัดรถขันเอง ข้อยมันเจ้าเชื่อแบบกูจีไรเทนเตอร์ว่าฉันมีตัวอะไรทั้งยาข้าเนี่ยรู้เจ้ากูรู้ตะเคียนเรื่องมันเทนช้าเนี่ยเจ้าดูดีตะการอปอดีปอสานี่รู้มันเพี้ยจอมเรต้าข้าเนี่ยเอาแต่มองจะซีมันลามันเชนจูเน่เต้าทายอะไรไหมไอ้ลูกเรามันรู้จักวันไหนบ้างข้าเนี่ยรู้เลยพามาตีดีจ้าจ้าตีจ้าอะไรมาเอาไปเนี่ยอะคุณรู้เล่าจ้าก็มาก้องสู้ว่านิ่งนิ่งมาเลยล่ะเลน่าเนี่ยเต้าทายเก่งชอรู้ค่ะเรต้าเย็นแล้วกูชิวิว กระเป๋าดีเนี่ยชิโนไลจ้าบีเจ้าส่งตะคุมาโชว์ท้าไลปารอเลยเรต้ารอตัวดีลูมันเล่าปุ่มยูมิวตั้งมันในบีเม่ตัวว่ารออัตนาแกงจะกูน้ำมันทองจ้ารอที่เดียวพอบีอย่างกินอย่างเนี่ยกางกางไอ้ยารอมาโมตัวนี้อาศัยลงสิ่งเล็บปอบาตัวจ้าปารอเลยมันน่ามูลเนี่ยข้ามารอเจ้าตั้งเกี่ยวเนี่ยเลนจ้าลงเนี่ยอับปอมาปูบีว่าจีมาลาเนี่ยเจ้าที่ยังเสียวิ่งเอาไต่ขัดทุนเนี่ยปารอเลย Rita, jodoh ya dalam sini, tenang sebuah kali dia yang lumiu atap jauh ni bi.
ngay ông miêu tao gặp phía đó là đuôi lại già bà rồi. Cái thằng đó, phía tận nào rồi khăm nhà này cháu đồ này, nay ông già này mà xin này bị bia. Đuôi đầu mà đuôi yên lão già mới biểu, cháu đồ này ông xin này ở thế mà, đây yêu yêu mà con số à quên bún này bị bia, cháu cô là khăm nhau là, thì mà thằng đó, say cô đi đi nhen nhen này, ê ê xì xì tháo ra mà bia. Ấy ở xoay lên số chỉ, thằng đó con này ở quê mà khăn ra mà này.แต่ชาพี่นายเสียอาจารย์หน่อยเลยชี้หนีนายหน่าเว่ยเจ้าตัวมันด้วยนายเนี่ยลายกูตะคุกคุกเจมาเดี๋ยวอยากป้องอ่อนนี่เลยสุยอลินดาเปลี่ยวไม่ตามเปลี่ยวลายเลยตัวนี้เอาสโลนใส่เทมาร์โรนี่อะไรมันจะเล่าที่อาจารย์จะเจ้าป้องอ่อนนี่ไม่รู้เที่ยงเลยแต่ดาวก้ามันเลยไม่ตีชี้เนี่ยตีซ้อมมาเพี้ยเดชสุระท่องมาเปลี่ยวไม่ตีนี่จ้าวเลยนี่อะไรก็ส่งบีโร่มันจะเกี่ยงยาชาวลาบาร์โรเองแต่ฉันจะยังเข้าใจลูดานิโอกาเดี๋ยวกูจะยอมยึดเอเปียมาเข้าใจไปเอเปียเล่นจีนีใจในเว่จ้าสิทธิ์ยามยาแต่แต่ปูบีโรยามยาลาจ้าบาโรเองจบที่หนึ่งสูบบุหรี่ตัวเว่โอ้ท่าเช่นหัวหน้ากำมังกางนิ้วคุยลายมลาเลนดาดีลูกเปลี่ยนตัวเลนดากางนิ้วเปลี่ยนไปตัวเองเทียมมองชาจ้าทอลูดาวดาเกชอบเปลี่ยนไปเลยเจเอริคนาลีอัดตัวด้วยมาเปลี่ยนตัวเลยเจเปลี่ยนการอยันเซนลุนลาลูลินดาจิลูร์เราไม่มีลายผู้พิจารณาเลยดรเกนชองก้ามือเด็กเขาเองเลี้ยงมุมอยู่เนี่ยลินดาพิจารณาแต่หมาช้าเจ้าตู้เบเบนแลนเน่พายุไหลไปสักนิดท้าวพลายลูตู้หยาบก้าแล้วก็วิตุยโซลีพิจารณาไปและพยามีรอเบเบนแล้วก็วิกาตุยโซว่าลีพิจารณาไปเลยนี่นี่เย่ต้องเนี่ยตุยเรียเกนชองเช่นเนี่ยเต้าทางเปลี่ยนบ่เปลี่ยนไม่จ้าตัวกงจ้าไปลินดาจู่ลีแต่เราจ้องระยะเดียวมาแค่สามในนู่นพี่อาลูพี่มาลินดาตรีพี่วันลาบาร์เอตอนมีไอเทียนและกันบ่าวลินดาสวยตรงไหนไปดาวดาเกินชอเย่ตัวรีดทวันเนี่ยแต่ยาวชินางปีบุเปลี่ยนเส้นไหลแต่เอ็คามาเกินชออามาลงในรถลินดามาลงในรถขมยาลูปีลูเล่ป้ามาอาจารย์ทุ่มมาเฝ้าดูชอเย่ตัวรีดจอยเปียกงจ้าไปทีนี้เนี่ยตียาระฮะหูเล็บมาอับเป่าชีพไปตียาแทนสายตาตายตีปีโรมาแข่งสายาบูลูลินดาตุนาผัวช่วยหลุดต้นลายเองคำยาตีไม่ตายเท่าตาคำยาบาดไปหลุดที่หลุดล็อกยาโรดีเท่าข้าเจียนลบผู้แต่ชาณีแล้วหนุ่ยชิวมาบ่ที่ตอนนี้ไปทั่วเป้าชิโรลินดาเจ้าตีแต่หลุดคำยาเลยตีไว้เจ้าเสียปีโรตีมาแข่งไหนโนลินดาเองมาจ้าแกมาคำยาเนี่ยเจ้าตียาวๆเทียะประตูมากองสัวเวนปูนี่ตะเลสุราตียาเราไหมไอ้ที่อตีเนี่ยเจ้าน้องบอกว่ามาตัวเจ้าเจ้าบ้ามาไม่ตียาเวเนี่ยตีใช่ไหมทีว่าเจ้าหะเจ้าหะน้องสงลุน้องสงเพ่เกินโชสก้าวเราสงเอามาเปลี่ยนไหนไม่แต่ถอดตัวเองดาวตาเกินโชสงตัวเลยใช่มาเป้ลินดาหน้าเรามาจานี่จะแต่งแต่งกันแต่ใส่หมวกผ้าเทลล์ทับบ่อไหลแต่โมจะซีมาแต่เส้นทางเลยมีลงเหนือตู้ตุ้ยลายเองไอ้ที่แต่โมหะตู้ชินี่ยังจงเสียวอุติข้อมาลานี่บ่ายลินดาดาวตาเกินโชกุยตู้ลุยกองลงมาไม่ได้ไอ้ที่ชุดตัวตลุ่มอยู่เพียวเช่นตัวอะไรตู้กำลังกันไอ้เช็บยามีผู้ชูสวาบีเทนิวทัดเทลัยไปเทนิวนี่ผู้เชี่ยวเพียงชาตาเกจ้าลูชาวตุยนี่อามูมีเลี้ยงมีเจ้ากังกังเชี่ยวเนี่ยตัวอะไรลินดาอัตังกงโอเฮปิโรคนี่มีบาดอะไรตู้ลันดาเป็นสโลวิยันบีอัลันดายงาเอ็นจิวเพียวบีลูกอาเชี่ยวพยานีบาร์อะไรชูมาแต่สู้ยังไงเนี่ยข้าสั่งละอันนั้นสิเดเป็นเลยยี่เดเช่าตัวไปลินดาดาวตาเกินโชสิเดปะกูเปลี่ยนเล็บปีลาบีวันเบตันนันเนงูชายอันเล่าล่อล่อปีนู่นในบาร์เลยดาวตาเอ๋ท่าหัวมาเจ้าตัวเกมตัวเรานี่จ้าบีบยาทีลูกเอาเหตุโจสูในบาร์ดาวตาเกินโชขมยามารอลินดาอัตยังมาจ้าในนอบ่าวตุนยาเป็นละเชมาลินดาเอ๋มองชาดาวสกายอัตยังเมลุในบาร์บีลินดาใส่เนเน่ยังตัวเล็กขามาพี่เกตมีอาจารย์หนูเปลี่ยนไปเส้นซ่ามีตัวเล็กขามาหรอเจ้าใส่ดีได้ยังไงบอกลาบารอเองสาวๆเกมเมลูริวเล่นเหมือนลายาลูเปลี่ยนลายาเล็กเปลี่ยนเบียบยาของมันมาตีพี่ตัวเองตู้เชี่ยมาเลี้ยจานี่ดาวตาเกี่ยวแต่มาโมตู้กูแรงก้าลุงอายากูตะเคียนที่แข็งที่ยังพี่นายมาเองไอ้ที่ลุงอายาเย่เลี้ยบิวตายเองก่อนตะกังพ่อตะลุ่มอยู่เยี่ยเสะใกล้พ่อตะเพี้ยเกี่ยตัวดาวตาเกินโชละดามาโมตุกุไรไม่ละลินดาเอ็ดโตยินีเล็กละกะตุ้มยาลงอสงบอโอไลปี
ตู้เก็บบุหรี่เนี่ยลีบอลลูเรียวที่เจ้าสาวเต้นเนี่ยมารณาจงบ่แต่มาลาเอาเนี่ยตู้ที่บ่มาไว้อัตตาส่งทางเก็บบ่อพยบบ่ตู้ใส่เทมาเชื่อชีพลาบ่ายทำไมแม่ตู้เชื่อมาตีส่งนี่เลยดาวดาเกี่ยวว่าลุงไงก็ตะเคียนตะยักษ์ละทำมาบ่ลุงอัตตาไว้เนี่ยเปลี่ยนบ่อ่ะคุยเช้าเนี่ยตู้ไว้ตะยักษ์ละดาวดาเกี่ยวว่าลุงตะยักษ์มาบ่ไปตู้พี่เนี่ย ตัวสาวมดเต็มมือจังเลยลูกสาวเปล่าไปมาก้าวสว่างเว็บบูเนี่ยตัวตัวกูรำไม่พี่เนี่ยสวยเนาะตัวสาวไปมาดูเยอะหรือเปล่าอาจจะเกลียดเลยนี่แกรู้หรือเปล่าเลน่าอายุเนี่ยมาตัวเก็บบุหรี่ในตัวเลยตัวยังเทมาเลจ้าตีสองกงเดือดมีเงาหลายไอ้ลูกเวตุเลี้ยงเลยแต่ส่งเดียวก็ใกล้เผาในเดือดมีเงาในบ้านมาก้าวสว่างตัวเว็บบูมันในบ้านบูรู้ตัวมาเปลี่ยวเยอะ ตัวกูรำไม่มาก้าวสว่ายอับปุกันลูกพี่นี่ที่จวนลมยาโพตัวเองดูเปียกตัวเฉยมาตัวแต่มีเล่มมือเนี่ยตัวสนิทพี่ใจเฮเลนุอันนาวตัวก็มีมาตีใจเลน่าพี่มีนทันทันไม่ยิ้มอยู่หลายใบตัวกูเรียมาเจ้าเสียมาก้าวสว่ายเว็บปุ่นนี่เลยสวยเนาะเอลิกเลดออเดนอันนั้นเนี่ยริดารุจะสักคำมือไม่ใช่จ้ารู้ตัวเชียร์ดาวดาเก่งโชเล่ แล้วเมื่อวิเชตัวแกไปเลยนะนี่ก็ไล่เลี้ยวกางกางจีมีเนียบ่าวไปลีบอ่ะเต็มหัวตาเรียบจ้องเย็บไปตู้อาเป็นนี่เราเลยเลี้ยนได้ด้วยนี่จานี่ยายเลี้ยนนักแข่งมาไม่เพียงจะเช็บบ่อไรเจ้าก็น่าสงสารไปคนยาวมาน่าสงสารเนี่ยลูกบ่แต่ตีเนี่ยเก่งชัวร์อาพี่ไม่ยากที่จะปูสาวตีวาวชุดตัวไปตู้ตีเดินเสียงไล่ตลุดีปูสาวลูกตัวละ อันนี้ส่งมาก้าวสว่างมิวสะดุดเช่นตัวไหนหนาไปตัวลีบัวลูเรียวอวิปโยไล่ไปปีรอดาวดาวเกี่ยวช่วยเลทเทียมังชาดาวก้าวไล่ไปตัววิเชนี่ไล่เดให้ตั้งใจมารู้มิวลากันนี่ไปเลยบัวเตมอดาเดียกะตัวกูแล้วอวิปโยเราตัวบ้ามาเต้าเปียโนไปมังชาดาวตัวนี้แล้วกูเซนจีไล่ปารอเลยจริงจังที่นี่มันเรน่าจงเลี้ยบอยชาวเคจาย ลูกคนเดียวกันมาก้าวสู่วัยเยาว์ยาวกันเจ้าเดียวมาอาจจะเสียบีรอเปลี่ยนทั้งความมันลานังเกจาวาบุประเดี๋ยวนี้เช่นนักยุติมาเลยจะมาเรียนเช่นนี้ปราศรังก้าวหน้าสองท้องนิ่งเสียบีตัวมาเพียบไปเจ้าจะมาเช่น